హలో ఫ్రెండ్స్, వెల్కమ్ టు మన ఇంటి వంటలు. మన ఇంటి వంటల్లో మనం చూడబోతున్నాం రాయలసీమ స్పెషల్ కోడి పులుసు. ఇది ఎలా చేసుకోవాలో ఇప్పుడు ఇంగ్రీడియంట్స్ చూద్దాం. 10 ఎండుమిరపకాయలు, 2 టేబుల్ స్పూన్ల ధనియాలు, జీలకర్ర, ఎండు కొబ్బరి, ఇలాచి, చెక్క, లవంగ. ఇప్పుడు ప్రాసెస్ చూద్దాం. వీటన్నిటిని మనం డ్రై రోస్ట్ చేసుకోవాలి. ఒక ప్యాన్ పెట్టి ప్యాన్లో 2 టేబుల్ స్పూన్ ధనియాలు వేసి అవి కొద్దిగా రంగు మారేంత వరకు ఫ్రై చేసుకోవాలి. అలా ఫ్రై అయిన తర్వాత ఇందులో ఎండు కొబ్బరి కూడా వేసుకొని ఫ్రై చేసుకోవాలి. తర్వాత చెక్క, లవంగ, జీలకర్ర కూడా వేసి ఫ్రై చేసుకోవాలి. లాస్ట్లో ఎండు మిరపకాయలు కూడా వేసుకొని ఫ్రై చేసుకొని వీటిని గ్రైండ్ చేసుకోవాలి. ఇలా పౌడర్ చేసుకొని పక్కన ఉంచుకోవాలి. తర్వాత ఒక టమోటో, ఒక ఆనియన్, జింజర్, గార్లిక్ని తీసుకొని ఆయిల్లో ఫ్రై చేసుకోవాలి. స్టవ్ పైన ప్యాన్ పెట్టి ప్యాన్లో 1 టేబుల్ స్పూన్ ఆయిల్ వేసి ఫస్ట్ ఆనియన్ వేసి ఆనియన్ కలర్ చేంజ్ అయిన తర్వాత టమోటో వేసి టమోటో కొద్దిగా మగ్గిన తర్వాత జింజర్, గార్లిక్ని కూడా వేసి ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత గ్రైండ్ చేసుకొని పక్కన ఉంచుకోవాలి. తర్వాత మరొక ప్యాన్ పెట్టి అందులో 7-8 టేబుల్ స్పూన్స్ ఆయిల్ వేసి ఆయిల్ హీట్ అయిన తర్వాత 1 బిగ్ సైజ్ ఎర్రగడ్డని తీసుకొని ఇలా ఫ్రై చేసుకోవాలి. ఇలా కలర్ చేంజ్ అయిన తర్వాత మనం ఆల్రెడీ గ్రైండ్ చేసి పెట్టుకున్న టమోటో ఆనియన్ పేస్ట్ని ఇందులో వేసుకోవాలి. తర్వాత కొద్దిగా పసుపు వేసుకొని ఫ్రై చేసుకోవాలి. తర్వాత మనం ఆల్రెడీ గ్రైండ్ చేసి పెట్టుకున్న ఎండుమిర్చి, ధనియాల పౌడర్ని కూడా ఇందులో యాడ్ చేసుకొని కొద్దిసేపు బాయిల్ చేసుకోవాలి. ఆయిల్ పైకి వచ్చేంత వరకు చూసారు కదా, ఇలా ఆయిల్ పైన తేలేంత వరకు మనము కొద్దిసేపు ఉడికించుకోవాలి. ఇప్పుడు ఇందులో మనం చికెన్ పీసెస్ని యాడ్ చేయాలి. ఇలా చికెన్ పీసెస్ యాడ్ చేశాక మసాలా మొత్తం చికెన్ పీసెస్కి పట్టేలాగా ఒకసారి కలుపుకోవాలి. ఇప్పుడు టేస్ట్కి తగినంత సాల్ట్ కూడా వేసుకొని మళ్ళీ ఒకసారి కలుపుకోవాలి. ఇలా కలుపుకొని కొద్దిసేపు లిడ్ పెట్టి వాటర్ యాడ్ చేయకుండా ఉడికించుకోవాలి. అప్పుడు చికెన్లోని వాటర్ అంతా బయటకు వస్తుంది. చూసారు కదా, మసాలా కూడా చికెన్ పీసెస్కి బాగా పడుతుంది. ఇప్పుడు కొద్దిగా వాటర్ యాడ్ చేసుకొని గ్రేవీ లాగా ఉడికించుకోవాలి. చికెన్ పీస్ బాగా ఉడికేంత వరకు మనము ఉడికించుకోవాలి. చూసారు కదా, కొద్దిగా వాటరీగా ఉంది కదా, ఇంకొద్దిగా థిక్ గ్రేవీ అయ్యేంత వరకు దీన్ని మనము ఉడికించుకున్నాం. అంతే, చూసారు కదా, చికెన్ బాగా ఉడికిపోయింది, ప్లస్ గ్రేవీ కూడా బాగుంది. అందుకే కొత్తిమీరతో గార్నిష్ చేసి ఇంకా ప్లేట్లో సర్వ్ చేసుకోవడమే. దీన్ని రాగి సంగటితో కానీ, జీరా రైస్తో కానీ, ప్లెయిన్ రైస్తో, చపాతీతో, పూరితో, దేనితో తిన్నా చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ఒకసారి మీ ఇంట్లో ఈ రెసిపీని ట్రై చేయండి. మీకు ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. డెఫినెట్లీ మీ కామెంట్ నాకు ఇవ్వండి. ఇలాంటి మరికొన్ని వీడియోస్ చూడాలనిపిస్తే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.